చూడండి దౌర్జన్యం. లారీ నాపి బస్సు వాడు నడి రోడ్డు మీద లారీ డ్రైవర్ పోతున్నాడు. మన టైర్ కి అయితే బోల్ట్ దిగింది. బండి అంతా సౌండ్ వస్తుంటే బుర్ర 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 అని అర్థం కాక బండి ఆపాను అనమాట. గ్యాస్ వెల్డింగ్ ఎక్కడుందా అని మెకానిక్ గ్యారేజ్ అడిగాను అనమాట. అడిగితే కొద్దిగా ఎదరికి మన టైర్ కి అయితే బోల్ట్ దిగింది. బాయ్ స్క్రూ తీసుకో బాయ్. ఏందో ఈ కర్మ నాకేం అర్థం కావట్లా. కానీ మంచి బటన్ మీద ఉంది అది. మరి ఆ బోల్ట్ పెద్దది లేకపోతే మనకి ఎటువంటి ఇబ్బంది ఉండదు. అయినప్పుడు మనం టైర్ల కొద్ది దగ్గరే ఉన్నాం. ఇలాంటి ఏంటంటే చూసుకుంటూ ఉండాలా. ఇంకట్ట బండి ఆపినప్పుడల్లా గుండ్రంగా ఒకసారి చూసుకుంటే ఇబ్బంది ఉండదు. ఏమండి ఇది పట్టుకో తెస్తాను. పట్టుకో ఎంత దూరం పోయిందో ఇది చూద్దాం. అయ్యా పోలేదులే, ఎక్కువ పోలేదులే. రైట్, చిన్న బోల్ట్ ఇది, చిన్న బోల్ట్ అనమాట. చూద్దాం. ఇప్పుడు మనకి ఇది ఇంత ఉంది కదా, ఇక్కడ బటన్ తక్కువ ఉంది, ఇక్కడ ఎక్కువ ఉంది బటన్. అంటే దాదాపు బటన్ దాట్లా ఇది, ఇక్కడ దాకా ఉంది. అంటే ఎక్కువ దూరం పోలా ఇది. అదే పెద్ద బోల్ట్ అయితే మనం చాలా ఇబ్బంది పడేవాళ్ళం. కానీ ఒకసారి చూద్దాం. ఉమ్ము పూసానని ఏమనుకోబాకండి. కల్తీ లేని వస్తువు ఏదన్నా ఉందంటే అది ఉమ్మే. మనకైతే ఏం లేదు ఇక్కడ. చూడొచ్చు మీరు, ఎటువంటి బబుల్స్ లేవు. దేవుడు కష్టపెట్టే వాళ్ళకి కష్టపెట్టండి. ఎందుకంటే మనం ఎవరికి అన్యాయం చేయము, ఎవరికి ద్రోహం చేయము. పాస్ అయితే లేవు, లేవు. ओके ज्यादा है जी 250 बोलेगा ये नया ग्रीस डालता ఇంకా గ్రీజ్ అయితే కొట్టించుకున్నాను. మన మొన్న అయితే బండి ఎక్కుతున్నాడు. ఇంకా ఇప్పుడు మొత్తం ఇంకా హైవే రోడ్ మనకి. అసలు ఈ రోడ్ లో ఎటువంటి ఏం ఉండదు అన్నమాట. పెద్ద 4 లైన్ మొత్తం. మన కలకత్తా పోయిందాక రోడ్ అయితే ఇంతే ఉంటది. కలకత్తా పోయిందాక రోడ్ అవుతాను. ఎందుకు ఇచ్చా అంటే మొన్నకి ఇక వీడియో ఎడిటింగ్ చేసుకోవాలన్నమాట. వీడియో ఎడిటింగ్ చేసుకోవాలా, చాలా పనులు ఉన్నాయి. మొన్నకి ఇచ్చాను. దాని తోడు హైవే రోడ్. మొన్న ఇబ్బంది ఏం లేదు, డ్రైవింగ్ మాత్రం ఎక్సలెంట్ చేస్తున్నాడు. కాకపోతే స్లో, మరీ స్లో అవుతున్నాడు అనమాట. రన్నింగ్ లో అయితే పర్వాలా, మరీ గుంటలు గడ స్పీడ్ ఎగరగల మరీ అంత స్లో అయితే. 12 టైర్లు ఏంటంటే ఆయిల్ రావు. 10 టైర్ దాకా ఓకే. 10 టైర్ దాటిన తర్వాత 12 టైర్, 14 టైర్, 16 టైర్ ఏదైనా ఏంటంటే మనం మరీ డెడ్ స్లో అవ్వకూడదు. ఎందుకంటే దీనికి ఎక్స్ట్రా టైర్లు ఎక్కువ ఉంటాయి కాబట్టి పెద్దగా ఏం ప్రాబ్లం రాదు దీనివల్ల. అదనమాట. అందుకని మనం చూసి చూడనట్టు ఒక మాదిరి స్పీడ్ ఎగరం వదిలేయడమే. కొద్ది పెద్ద అనుకోండి, బ్రేక్ టచ్ చేసుకొని 1-2 గేర్లే మార్చుకోవాలి. మొత్తం ఫస్ట్ కాడి నుంచి అయితే రాకూడదు. మళ్ళీ ఫస్ట్ కాడి నుంచి అయితే ఇక మనకి ఆయన అయితే రావు ఒళ్ళు. మొన్న 2-3 సార్లు చెప్పుకున్నాను. ఇప్పుడే కొద్దిగా మాట్లాడు. అంటే మొన్న తిరిగిందల్లా ఏంటంటే సీనియర్ సిటిజన్స్ ఉంటారు కదా, వాళ్ళ నెంబర్ తిరిగాడు అనమాట. వాళ్ళంతా నిదానమే ప్రధానం అని. డ్రైవింగ్ సూపర్, అలానే ఉండాలా. కానీ నేను ఎలా చెప్పాలో నాకు తెలియట్లేదు అనమాట. మొన్నకి అర్థం చేసుకుని మొన్ననే తోలుకున్నాడు. ఈ ఏలూరు బైపాస్ మనకి అసలు రిపేర్ సెక్షన్ ఎప్పుడైద్దో ఏమో తెలియదులే. కానీ ఎప్పుడు చూసినా రిపేరే. ఎప్పుడే వేస్తాడు మొత్తం. చూసారా, మళ్ళీ 1 వే చేశాడు ఈ రోడ్ని. రైట్ సైడ్ రోడ్ అయితే వర్క్ జరుగుతుంది. ఇక మన లెఫ్ట్ సైడ్ రోడ్ లోనే 1 వేగా వదిలేశాడు బళ్ళు. 2 వైపులో ఒకేసారి వదిలాడు. ఇలా మనకి వర్క్ అయితే జరుగుతుంది. ఎవడు ఆడ ఆరంభం కొడుతున్నాడు. బండి అయితే ఒకటి సైడ్ అయిపోయింది అనమాట. ఏదో వెనక బండి బ్రేక్ కొడటం వల్ల ఎదురు బండి ఈడు వెళ్ళి గుద్దేసినట్టున్నాడు. బండి అయితే డ్యామేజ్ అయింది బాగానే. ఇది మన రాజమండ్రి బైపాస్లో అనమాట జరిగింది. ఇదివరకు ఈ రోడ్లు అయితే బాగా పొక్కలు ఉండేవి. ఇప్పుడైతే అసలు టాప్ అనమాట రోడ్ అంతా. ఒకప్పుడులో కట్టెలు విరిగిపోయి, టైర్లు పగిలిపోయి, బళ్ళు పడిపోయాయి అనమాట. అంత ఘోరంగా అయితే ఉండేది ఈ రోడ్డు. ఇప్పుడు అయితే అసలు నెంబర్ 1 ఉంది ఎక్సలెంట్గా బైపాస్. మొన్న అయితే బండి తోలుతున్నాడు. రోడ్డు మీరు చూస్తున్నారుగా, మొత్తం టాప్ మనకి ఇంకెటువంటి టెన్షన్ లేదు. ఈ రోడ్లో ఎవరైనా ఎప్పుడైనా రావచ్చు. ఇంకా ముందుకెళ్ళి ఎక్కడికన్నా వాటర్ పట్టుకోవాలి, మళ్ళీ కూరగాయలు తీసుకోవాలి, మళ్ళీ బియ్యం, ఉప్పు, కారం అవి కూడా తీసుకోవాలన్నమాట. రాజమండ్రి దాటించినాక ఆపుదాం చూస్తున్నాను ఏడైనా ఎక్కడ పడితే.
కూరగాయలు తీసుకుందాం అనేది బండి ఆపాను. ఎదురా మనకి బియ్యం లేవు, ఏం లేవు అనమాట. తీసుకోవాలి, ఇక్కడ అన్నీ ఉన్నాయి. బియ్యం తీసుకుంటే ఇక ఎదురుకెళ్ళి ఎక్కడన్నా ఆపుకొని మనం కొనుక్కోవచ్చు. మనకు వచ్చేసి రాజమండ్రి దాటి ఒక 15 కిలోమీటర్లు వచ్చాము. ఒక 20 కిలోమీటర్ల పైన వచ్చాను. ఇక్కడ అన్నీ ఉన్నాయి అన్నట్టు, కూరగాయలు ఉన్నాయి, సరుకులు కూడా ఉన్నాయి. ఏం తీసుకుంటాడో మనం మొన్న చూడాలా. ఏం తీసుకుంటున్నావు? ఉల్లిగడ్డ. ఉల్లిగడ్డ ఇంకా ఇంకా నువ్వే చెప్పాలి, నేను అంతా ఉల్లిగడ్డ తీద్దాం. నువ్వు వండుకునేవాడి, నువ్వు వండేవాడి, నువ్వు చేసే. చిక్కుడుకాయలు తీసుకుంటావా? చిక్కుడుకాయలు తీసుకుందాం, తీసుకుందాం. బాగాలేవు అంతగా కూరగాయలు. టమాటాలు ఏదో ఏదో టమాటాలు ఎన్ని కేజీ తీసుకున్నావు ఉల్లిపాయలు? జోకేది టమాటాలు ఏరయ్యా, లేవు టమాటాలు. ఇయ్యానమ్మా టమాటాలు, వెరైటీ లేవా? అరకిలో వేసుకో టమాటాలు చాలు. ఓకే ఫ్రెండ్స్, మన వినయ్ అయితే కర్రీ అయితే వండాడు అనమాట. దొండకాయ రైస్ రెడీ అయిపోయింది. ఇక అన్నం తిందామని కూర్చున్నారు. పెరుగు తిని చాలా రోజులు అయిందనమాట. నేను ఇంటికాడ తింటామే. ఇక పెరుగు తిందామని పెరుగు ప్యాకెట్లు కూడా తెచ్చుకున్నాము, ఒక 2. ఇది వచ్చేసి ఏందో అనుకుంటున్నారేమో మీరు, రియల్ జ్యూస్ అనమాట. ఇది ప్రమోషన్ కాదు, జస్ట్ ఏంటంటే మేము తాగుతానికి తెచ్చుకున్నాం అనమాట. ఇంటికాడిని తెచ్చాను. జాంకాయ ఎందుకు తీసుకున్నా అంటే అరుగుదల బాగుంటుందని జాంకాయ తీసుకున్నా. ఏం చేస్తున్నాం మళ్ళీ? ఉల్లిపాయలు వస్తున్నాం నంచుకోవడానికి. మా అబ్బాయికి ఉల్లిపాయలు తినాలనిపించింది, అందుకనైతే ఉల్లిపాయలు వస్తున్నాడు. రండి మీరు కూడా తిందాం. ఇంతకు అన్నం తిన్నారా మీరు అందరూ? తినకపోతే మా దగ్గర రండి, అన్నం తిందాం అందరం కలిసి. మనం అయితే ఇక అన్నం తినైతే బయలుదేరాం ఫ్రెండ్స్. టైం వచ్చేసి మనకు 2 అయింది మధ్యాహ్నం. చాలా దూరం అయితే పోవాలన్నమాట. జస్ట్ మనం రాజమండ్రి దాటి 30 కిలోమీటర్లు అట్లా ఉన్నాం. ఎర్రవరం దగ్గరలో ఉన్నాం. ఇక వెళ్ళి అనకాపల్లి వెళ్ళి ఆయిల్ అయితే ఫుల్ చేసుకోవాలి. తెల్లారిలోపు నేను అనుకోవడం ఎక్కడ దాకా వెళ్తాం అబ్బాయి? తెల్లారిలోపు భువనేశ్వర్, కటక్ భువనేశ్వర్ 2 దాటేయాలనుకుంటున్నాను నేను. చూద్దాం ఎంతవరకు వెళ్ళిద్దాం బండి. ఇక్కడే అనమాట, లెఫ్ట్ సైడ్ లో మన టెంపుల్. ఇక్కడ ఆపి అయితే నేను ప్రసాదం తీసుకుంటాను. అది అక్కడ ఎదురుగా కౌంటర్ ఉంది యాభై మొన్న, ఇది అద్దాలది. అక్కడికి వెళ్ళి తీసుకురా, సెల్లి టీచర్లు. మొన్న అయితే ప్రసాదం తీసుకొచ్చాడు. ఒక ప్యాకెట్ తెమ్మంటే 2 ప్యాకెట్లు తెచ్చాడు. అదేమంటే ఇద్దరు ఉన్నాం అంటున్నాడు. మన టెంపుల్ అదే అనమాట, గుట్ట కనబడుతుంది. ఆ గుట్ట మీద కొండ పైన ప్రసాదం ఆల్రెడీ ఒకసారి వీడియోలో నేను చూపించున్నాను మీకు ఎలా ఉంటుంది ఏందని. మంచి ఘీ స్మెల్ అయితే వస్తుంది అనమాట ప్రసాదం. ఎలా ఉంది టేస్ట్? సూపర్గా ఉంటుంది. మనం అయితే ఇక పెట్రోల్ బంక్ దగ్గరికి అయితే వచ్చామన్నమాట. ఇక్కడ మనకి ఫిష్ బొక్ అంటారు, చేప బొమ్మేసి ఉంటుంది అనమాట. ఇక్కడ టాటా బొంకు పోయినసారి కూడా ఇక్కడే కొట్టించాను నేను. చేప బొమ్మ కనబడుతుందా? ఫిష్ బొంక్.
అసలు ఆయన మనకి ఏంటంటే ఖాతా అనమాట ఇక్కడ. ఆయిల్ అయితే కొట్టేస్తున్నాం. ఇంకా ఇక్కడ రేట్ ఎంత ఉంది ఈరోజు? 98 రూపాయల 43 పైసలు అనమాట. ఇప్పుడు కూడా వస్తుంది. ట్యాంక్ అయితే మంది ఫుల్ అయిపోయింది. 205 లీటర్లు పట్టింది అనమాట. పోయిన ట్రిప్ అయితే 201 పట్టింది. ఇప్పుడు 4 లీటర్లు ఎక్స్ట్రా పట్టింది. మా డ్రైవర్ తోలాడికి అందుకనే భయ 4 లీటర్లు ఎక్స్ట్రా పట్టింది. బండి పక్కన పెట్టు, బండి పక్కన పెట్టు సార్, వాడి పక్కన పెట్టు. బిల్దివా, బిల్లుది. మనకి సబ్బవరం దాటిన తర్వాత ఊరు బయటకు వచ్చిన ట్రాఫిక్ జామ్ అయింది అనమాట. దాదాపు కంటికి కనపడేంత వరకు ట్రాఫిక్ జామ్ ఉంది. 3 కిలోమీటర్ల పైన ఉందనుకుంటా. మరి ఏమైందో ఏందో తెలియదు. మీకు కనపడతా ఉండదు. అటు కూడా ఉన్నాయి బళ్ళు, అవి అక్కడ ఉన్నాయి. బళ్ళు ఇట్లా లాగించుకొని వెళ్ళిపోతుంటే ట్రాఫిక్ జామ్ ఒక ఏమైంది ఇట్లా అడ్డదిడ్డంగా దూరుతున్నారు. దాదాపు అక్కడ కనపడేదాకా ట్రాఫిక్ జామ్ ఉందన్నమాట. అసలుకే ట్రాఫిక్ జాము. బుద్ధి గడ్డి అన్నం తింటున్నారు, మరి ఏం తింటారు నాకేం తెలియదులే. కానీ వాస్తవంగా కొంతమంది ఉంటారు డ్రైవర్లు, చూడండి, 2 డబల్ లైన్ పెట్టేసి రైట్ సైడ్ ఆ బస్సులో కానీ లారీలో కానీ ఎదురొచ్చే కూడా ట్రాఫిక్ జామ్ చేశారు. అసలు ఎందుకు, అసలు ఎంత మనుషులు అవుతారో ఏమో తెలీదు. కడుపుకి అన్నం తింటున్నారో మరి పెంటామో తింటున్నారో నాకైతే తెలీదు. వీళ్ళ వల్ల ట్రాఫిక్ జామ్ అయిపోయింది. ఇప్పుడు ఎదురు రావడం వల్ల ఎదురొచ్చే బళ్ళు ఆగిపోయినాయి మొత్తం. ఇక్కడ ఒక సింహాచలం బండి ఉంది, ఏపీ 31Z 0421 అంటే. ఇక్కడ ఒక బండి ఉంది మళ్ళీ ఎందుకో, ఇది లోకల్ బస్సే 0376 ఏపీ 31Z. అది కూడా ఏం మనుషులో ఏం లేదు. ట్రాఫిక్ జామ్ చేశారా మొత్తం ఎదురొచ్చే వాళ్ళకి. కార్లు అన్నం తింటున్నారో మరి ఎవరు తింటున్నారో అర్థం కాదు. బండి అయితే ఆపాను టీ తాగుదామని. మన సబ్బవరం దాటిన తర్వాత ఆనందపురం జంక్షన్ దగ్గర ఆపాను అనమాట చాయ్ తాగుదామని. ఉంటాయి కదా టీ టైంలు అని, అయ్యని, టీ బ్రేక్ అని. అక్కడ మా వైజాగ్ పోయే రోడ్లో చాలా ఎక్కువగా ఉంటాయి టీ కొట్లు. అయితే టీ తాగుదామని ఆపాను. చేపల బండి అనుకుంటా, గబ్బు కొడుతుంది, వాటర్ అంతా కారిపోతుంది. నేనైతే అన్నం తినేసాను, మనవాడైతే తింటున్నాడు. శ్రీకాకుళం దాటి ఒక 15 కిలోమీటర్లు అయితే వచ్చామన్నమాట. అన్నం తినైతే బయలుదేరుతాం. అన్నం మిగిలిందా? కూర అయిపోయిందిగా. రేపు ఆదివారంగా చికెన్ వండుకుందాలే. ఓకే, ఓకే ఫ్రెండ్స్, అందరు అన్నాలు తిన్నారా? అయితే మనం ఒరిస్సాలోకి వచ్చేసాం. ఇప్పుడు టైం అయితే తెల్లారి 6 అయిందనమాట. నేను నైట్ 3 గంటల బండి తోలి మనోడికి ఇచ్చాను. నేనేమో దగ్గర పలాస దగ్గర ఇచ్చాను బండి. మనోడు దగ్గర రంబాఘాటి దగ్గరికి ఏదో వచ్చాడు. ఒరిస్సాలో ఉన్నాం.
చూస్తూ ఉంటుంది. మోస్తూ ఉంటాడు అన్న, చూస్తూ ఉంటే బాగా పెళ్లి పొగరగా ఎత్తుకుంటుంది. మన వినయ్ అయితే బండి తోలుతున్నాడు నంబాఘాటిలో. నంబాఘాటి ఎక్కుతున్నాం అనమాట. ఇక కొద్దిగా ముందుకు వెళ్తే జస్ట్ ఆ టర్నింగ్లోకి వెళ్తే మనం డౌన్ అనమాట. వెళ్ళేటప్పుడు కూడా నేను ట్రిప్లో చూపించాను నేను. కానీ ఈరోజు వినయ్ తోలుతున్నాడు కదా, వినయ్కి ఎంతవరకు ఎవరు ఇవ్వలేదంట గాడిలో. మనం నేర్చుకోవాలి కదా, ప్రతి ఒక్కటి నేర్చుకుంటేనేగా. డ్రైవర్గా తిరిగినా లోకల్గా తిరిగాడు, లాంగ్ రాలేదు కదా. అందుకైతే నేను ఇంకా తోలు మరి అన్ని చూడాలిగా, అన్ని నేర్చుకోవాలి కదా అని తోలిస్తున్నాను అనమాట. ఇప్పుడు వేసుకో లాగిచ్చి అయిపోయింది గాడే. ఇక అదే గేర్లో దింపు, లోడ్ గేర్లో దింపు బండి. అదే గేర్లో దింపు, లాగి బాగా ఉంది. లోడ్ గేర్ వేసావా? మనకు ఎదురుగా ఉంది చిల్లి లేకు, అదే ఏదో లేక్ పేరు. అది దాటిన తర్వాత సముద్రం అనమాట. నేను పోయినసారి కూడా బ్రేక్ లెఫ్ట్రా, స్లో బ్రేక్ మీద కాలేసుకో. ఇంకా ఆడ దాకా వెళ్ళిన తర్వాత మూవింగ్ గేర్ వేసుకో. కావుగా నేనైతే దింపుతాను, నీకు అలవాట్లేదు కదా, నిదానంగా పోనీమని చదువుతున్నా. చాలే బ్రేక్ కొట్టుకొని మూవింగ్ గేర్ వేసుకో. ఇందాక ఎక్కేది మూవింగ్ గేర్ వేసుకో. ఇంకా రెవల్యూషన్ ఎక్కువ అవుతుంది కానీ మూవింగ్ గేరు వెయ్యి క్లచ్ తొక్కి స్లో ఏ గేర్ వేసా? ఫస్ట్ గేర్ వేసా ఉంది. ఎన్నో గేర్ వేసా? కాదు, నేర్చుకో. గాడీలు దింపడం నేర్చుకోకపోతే అట్ట. పెద్ద ఫ్యూచర్లో లాంగ్ తిరగాలంటే స్లో. వాడు వెళ్ళాడని నువ్వు వెళ్ళబాగా ఆడగండి. నేనైతే తోలుతా, నీకు అలవాట్లేదు కదా అసలు. మన బండికి బ్రేక్ ఆగట్లేదు అంతోడి. డౌన్ ఎట్లా ఉందో అది వచ్చే రోడ్డు, కనబడే రోడ్డు. గాడీలు దింపేటప్పుడు క్లచ్ మూయకూడదు, అది గుర్తుపెట్టుకో. ఇప్పుడు తొక్కట్లేదు నేను. గాడీలు దింపేటప్పుడు క్లచ్ మూసి దింపకూడదు, బ్రేక్ కొట్టకూడదు. గేర్లోనే ఉండాలి బండి. పూర్తి డెడ్ అయిన దాకా గేర్లోనే ఉండాలి. ఎదురే రావులే బళ్ళు, 4 లైన్ ఇది. స్లో అంత రివల్యూషన్ రాకూడదు. ఇప్పుడు లోడ్ గేర్ వేసుకో. పక్క బాగా లోడ్ గేర్ వేసుకో. ఇప్పుడు ఫస్ట్ వేసుకో, పోనిచ్చుకో, ఇంకా అయిపోయిందిలే. సెకండ్ వేసుకో లేదా టాప్ వేసుకో. అయిపోయింది. చప్పట్లు కొట్టమంటావా? చప్పట్లు కొట్టా. ఫస్ట్ గాడి తినిపించలేదా? ఏడా గోవా దగ్గర అదే బాగలకోట. అది చిన్నదే, ఒక 2 కిలోమీటర్లేగా. అది కూడా తిప్పాలి. అదే ఇంకా ఎక్కువ స్టార్టింగ్ లో ఉన్నాయి. సరే ఇక్కడ సైడ్ టీ తాగుదాం. ఏమైందో పంచర్ పడింది అనుకుంటా. ఆయిల్ దింపు, ఎక్కువ దింపాక.
ఏడే దింపు ఏడే ఆపు రైట్కు అయితే టీ తాగుదామని అయితే ఆపాను. టీ తాగితే కొద్దిగా ప్రశాంతంగా ఉంటుంది అనమాట. అయితే తాళ్ళు లూజ్ అయినాయి కానీ లోడ్ మాత్రం సెట్ అయిపోయింది అనమాట. టన్ను బ్యాగులు కదా ఇవి, అట్టా కూర్చొని ఉండిపోయింది. ఇంకా దాని గురించి మనకు టెన్షన్ లేదు. బాగా లూజ్ అయినాయి లోడ్ అయితే ఇంకా మనకు అసలు ఏ మాత్రం టెన్షన్ అనేది లేదు, ఇబ్బంది లేదనమాట. ఏది టైర్ పంచరు అన్నావు, ఏది కొట్టు కొట్టు అదే గోవాలో చెప్పా పంచర్ అయిందని లోడేది కాడ. దాటి రాదన్నా చూడండి వాడు దౌర్జన్యం. లారీ నాపి బస్సు వాడు నడి రోడ్డు మీద లారీ డ్రైవర్ పోతున్నాడు. ఇట్లా ఉంది బండి. లారీ ఏమో వెస్ట్ బెంగాల్ది, బస్సు ఏమో ఒరిస్సా బస్సు. అట్లా ఉంది పరిస్థితి, లారీ వాళ్ళ పరిస్థితి. అది ఏం జరిగిందో ఏమో మనకే తెలీదు. లారీ డ్రైవర్ అయితే కొడుతున్నాడు. ఏందో అట్లా ఉన్నాయి జనాల పరిస్థితులు. బండి అంతా సౌండ్ వస్తుంటే బుర్ర అని అర్థం కాక బండి ఆపాను అనమాట. బండి ఆపి చూశాను, ఇక్కడ మన మఫ్లర్ దగ్గర పగిలిపోయింది. చూడండి గమ్మి వచ్చారు, చూడండి అట్ట పగిలిపోయిందో. మఫ్లర్ గారు అంతా పగిలిపోయింది. ఇదే సౌండ్. ఎక్కడన్నా గ్యాస్ వెల్డింగ్ ఉంటే పెట్టించుకోవాలి. టిఫిన్ తిందామని బండి ఆపాను. ఇక్కడ మనకి భువనేశ్వర్ యువతలు ఆపాను. గ్యాస్ వెల్డింగ్ ఎక్కడుందా అని మెకానిక్ గ్యారేజ్ని అడిగాను అనమాట. అడిగితే కొద్దిగా ఎదరికి వెళ్తే ఉంటుంది అన్నాడు. ఇక్కడ ఏముందో అడుగుదాం. దోశ, ఇడ్లీ తినవా? పూరి ఉంది, దోశ ఉంది అనుకుంటా. काय भैया? डोसा है, इडली है, बड़ा है. डोसा दाना. कितना डोसा? कितना? 30. రూపాయలు అంటే పర్వాలేదు, బాగానే వేసాడు. అదే మసాలా దోశ. చట్నీ 2 రకాలు, ఒకటి ఏదో సాంబార్లా ఉంది, ఒకటి చట్నీ.